아, 맞다. 생활팁 하나 줄까? 그 뭐고, 자고 일어나서 절대 뭐 먹으면 안 돼. 자고 일어나서 항상 양치질이나 물양치, 물만 넣고 각을 하듯이 해갖고 받쳐. 물양치는, 물양치는 약, 한, 물양치 각을 한 두세 번 하고 나서 뭘 먹어야 낫다. 자고 일어나면 입안에 스피드 주행 중 스피드 제왕의 탄생. 박테리아가 있거든. 그 박테리아가 청산가리보다 거진 청산가리하고 비슷한 독성을 갖고 있거든. 경기 중에 기준점에서 타이밍을 맞춰 핸드브레이크를 밟고 그리고 헬리코박터 중에 자고 일어나서 제일 많이 생성되거든. 이승은 우리가 파이팅! 드리프트가 통제 불능일 때는 당황하지 말고 핸들을 역방향으로 돌려 드리프트가 통제 불능일 때는 핸들을 반대 방향으로 돌려서 차체를 안정시켜 그리고 평상시에도 아무것도 안 먹은 상태에서 2시간 지나고 나면 항상 물양치를 해야 돼. 가글이라든가 뭐 양치를 한다든가 하고 뭘 먹어야 돼. 아이씨 1등 했는데 그 마이너스 5점이야 차량. 그래야 속병이 안 생긴대. 위염이라든가 유궤양의 원인이 거기에 있대. 그래서 나는 평상시 항상 껌을 씹거든. 껌을 갖다가 이 종이로 쌓여져 있는 껌은 3분의 2만 해서 씹고, 또 자일리톨 껌 같은 경우 이렇게 다각으로 돼 있는 거 있잖아. 그거는 하나만. 그렇게 해서 입안에 뭐가 계속 있으면 박테리아가 안 생긴대. 그리고 아까 내가 얘기했던 거 게임 골무 한번 검색 한번 해보고 게임 파우더 하고. 아 내가 싫어하는 건데.
빠르게 핸들을 역방향으로 돌려서 제어를 유지해. 예전에, 옛날에, 한, 어떤 여자 연예인이 위암으로 일찍 죽었잖아. 젊은 나이에. 그게 생활 습관이 잘 들어가죠. 절대 뭐, 아무리 좋은 음식을 먹고 아무리 좋은 약을 먹어도 아까 내가 얘기해준 거 부풀린 거 알았죠? 음식을 먹고서 2시간이 지나면 항상 물량치라든가 가글이라든가 양치를 꼭 하고 먹어야 돼. 그래 입안에 있는 박테리아를 어느 정도 죽일 수 있거든. 그게 청산가리보다 더 나쁜 거예요. 거기에 복 완전히. 이 사람 왜 날 또 좋아요를 눌러줬지?